హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు లెవెల్ 2 భగవద్గీత క్లాస్కి అందరికీ కూడా స్వాగతం సుస్వాగతం. హరే కృష్ణ మెసేజెస్ ఊరికి పెట్టకండి ప్రభుజీస్ మాతాజీస్, ఒకసారి పెడితే సరిపోతుంది కదా. హరే కృష్ణ. సో ఈరోజు లెవెల్ 2 భగవద్గీత క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఈరోజు మనము భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. మాతాజీ మ్యూట్ చేశాను ప్రభుజీ. హరే కృష్ణ. ఓకే, వేరే వాళ్ళదా? నాది కాదుగా డిస్టర్బెన్స్. ఓకే, లేదు ప్రభుజీ, లేదు ప్రభుజీ. ఓకే. సో నిన్న భగవద్గీత పరిచయము కార్యక్రమంలో కొంత చెప్పుకుంటూ భగవద్గీతలో వివరించబడినటువంటి 5 ముఖ్య తత్వాలను గురించి ప్రస్తావించుకున్నాము. ఈశ్వరుడు, పరమేశ్వరుడు, భగవంతుడు, సమస్త సృష్టికి మూల కారణము, జీవుల హృదయాలలో ఉండేటువంటి పరమాత్ముడు. ఇక రెండవది జీవుడు, అంటే వ్యక్తిగత ఆత్మ, ఇండివిజువల్ సోల్, భగవంతుని యొక్క నిత్యమైనటువంటి అంశము. సో శాశ్వతమైన చైతన్య రూపము, అంతేకాని ఈ శరీరము కాదు. ఇక మూడవది ప్రకృతి. దీనిలో ఈ ప్రకృతి అనేటువంటిది భగవంతుని యొక్క బాహ్య శక్తి. పంచమహాభూతాలైనటువంటి భూమి, నీరు, అగ్ని, వాయువు, ఆకాశము, అలాగే మనసు, బుద్ధి, అహంకారము అనేటువంటివి ప్రకృతిలోని భాగాలు. సో జీవుడు ప్రకృతితో సంబంధం వల్లనే శరీర సంబంధాన్ని పొందుతూ ఉన్నాడు అనేటువంటిది. అలాగే భగవద్గీతతో సంబంధం మనకి ఇక్కడ అంటే భూమిరానపో నలో వాయు కం మనోబుద్ధిరవేచ అంటూ ఆ భగవద్గీతలో 7వ అధ్యాయంలో ఉన్నటువంటి శ్లోకం చూడొచ్చు. ఇక కాలము, 4వ అంశము కాలము. కాలం కూడా భగవంతుని యొక్క శక్తి.
మరి కాలం ద్వారా సృష్టి, అలాగే ఈ సృష్టిలో జరిగేటువంటి మార్పులు, నిరంతరం కలిగేటువంటి మార్పులు, జననము, బాల్యము, యవ్వనము, వృద్ధాప్యము, మరణము, ఇవన్నీ కూడా కాలక్రమంలో జరిగేటువంటివి. సో ఆ భగవంతుని యొక్క కాలశక్తిని ఎవడూ కూడా తప్పించుకోలేడు. కాల ప్రభావం నుండి ఎవరూ కూడా తప్పించుకోలేనిది. అదే భగవద్గీత 11వ అధ్యాయంలో చెప్తారు శ్రీకృష్ణ భగవానుడు, కాలోస్మి లోకక్షయే కృతం, నేనే కాలమును పరివర్తనం అంటే ఆ లోకాలను పరివర్తనం చేసేటువంటి కాలంను నేను అంటూ చెప్తారు ఆయన. అలాగే కర్మ, జీవుడు చేసేటువంటి ప్రతి కార్యానికి కూడా ఫలితం ఉంటుంది. మంచి కర్మకు మంచి ఫలితము, చెడు కర్మకు చెడు ఫలితము. కానీ అవే కర్మలను భగవద్ధార్పణ బుద్ధితో చేస్తే ఎటువంటి బంధనాలు ఉండవు అనేటువంటిది భగవద్గీత చెప్పినటువంటిది. అందుకే భగవద్గీత 2వ అధ్యాయంలో కర్మణ్యే వాధికారస్తే మా ఫలేషు కదాచన అంటూ శ్రీకృష్ణ భగవాన్, కర్మలు చేయడంలోనే నీకు అధికారం కలదు, కానీ ఆ కర్మ ఫలాలపైన కాదు అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలను మనము అక్కడ చూసినటువంటివి. సో ఈ విధంగా 5 తత్వాలు, ఈశ్వరుడు అన్నింటికీ అధిపతి, జీవుడు ఈశ్వరుని యొక్క అంశ, ప్రకృతి ఈశ్వరుని యొక్క శక్తి, కాలము ప్రకృతిని నడిపించేటువంటి శక్తి, అది కూడా భగవంతుని శక్తి, కర్మ జీవుని యొక్క భవిష్యత్తును నిర్ణయించేటువంటి చర్యల ఫలిత వ్యవస్థ ఏదైతే ఉందో అదే కర్మగా. సో అయితే చివరికి భగవద్గీతలో మనము అతి ముఖ్యమైనటువంటి శ్లోకంగా చెప్పుకున్నాము 18వ అధ్యాయంలో, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ కృష్ణ భగవానుల వారు అన్ని ధర్మాలను వదిలివేసి నాకే శరణునొచ్చు. అదే జీవుడు ఈ భవబంధనాల నుండి బయటపడేటువంటి ఏకైక మార్గము అంటూ చెప్పబడినటువంటిది. సో ఈ విధంగా మనము ఆ తత్వాలను చూసినటువంటిది. ఈ శరీరము ఇవన్నీ కూడా పరిచయ కార్యక్రమంలో ముఖ్యంగా 5 అంశాలను గురించి భగవద్గీతలో తెలియదు. వీటన్నిటిని గురించినటువంటిది ఇక మనం చూసేటువంటిది. ఇందులో భగవద్గీతకు బేస్గా ఉన్నటువంటి మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయము. సో దీని నేపథ్యం చూసినట్లయితే ఈ భూమండలాన్ని పరిపాలించినటువంటి కురు వంశంలో 2 అన్నదమ్ములు, ఒకడు పుట్టుగుడ్డివాడుగా ఉన్నటువంటి ధృతరాష్ట్రుడు, మరొకడు పాండురాజు. సో వీరిద్దరూ అన్నదమ్ములు అయితే మరి వాస్తవానికి ఆ ధృతరాష్ట్రుడు పుట్టుకతోనే గుడ్డివాడైనటువంటి వాడు. మరి ఇంకా చెప్తారు ఆచార్యులు, వానికి బాహ్యమైనటువంటి దృష్టే కాదు, దురదృష్టవశాత్తు అతనికి ఆధ్యాత్మికమైనటువంటి దృష్టి కూడా లోపించింది. అందుకే తన కుమారులతో పుత్ర వ్యామోహంతో, ముఖ్యంగా దుర్యోధనుని ఏమీ చేయలేక, ఆ దుర్యోధనుడి అధ్యక్షతన ఉన్నటువంటి తన 9 కుమారులు కూడా తనతో సమానంగా ధర్మ విషయంలో అందులుగానే ఉన్నటువంటి వాళ్ళు. ఆ దుర్యోధనుడికి తోడుగా కర్ణుడు ఒకడు కలుస్తాడు. ఆ దుర్యోధనుడు కర్ణుడితో పాటు శకుని కలుస్తాడు. ఈ 4 కలిసి మహాభారతంలో దుష్ట చతుష్కంగా చెప్పబడుతుంది. 4 దుష్టులు, ధృతరాష్ట్రుడు, దుర్యోధనుడు, కర్ణుడు, శకుని. సో ఆ విధంగా అధర్మ ప్రవర్తనను కలిగి ఉన్నటువంటి వాళ్ళు ఈ ధృతరాష్ట్రుడు. ఇదెందుకు ఇట్లా అవుతుంది అంటే, వాస్తవానికి
మరి అంధుడిగా ఉన్నటువంటి వాడు రాజ్య పరిపాలన సక్రమంగా చేయలేడు అనే ఉద్దేశంతో శాస్త్రోక్తంగా పాండురాజుకు రాజ్యం ఇవ్వబడుతుంది. ఆ పాండురాజు రాజ్యాన్ని ఎంతోగా విస్తరింపజేస్తాడు. కాకపోతే యుక్త వయసులోనే మరణించినటువంటి కారణంగా మరి పాండవులు ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు అనేటువంటి ఈ 5గురు పాండవులు మరి తాత్కాలిక రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడి వద్దనే పెరుగుతూ ఉంటారు. ఆ సమయంలో వారిని లక్క ఇంట్లో ఉంచి చంపడానికి ప్రయత్నం చేస్తారు దుర్యోధనుడు, కర్ణుడు, శకుని. వాళ్ళు వేసుకున్నటువంటి ఆ ప్లాన్కి ధృతరాష్ట్రుడు కూడా సహకరిస్తాడు. కానీ కృష్ణుడు మరియు విదురుడు యొక్క సహకారాలతో వారు బయటపడడము, ఆ విధంగా వాళ్ళు ఎన్నో ఆపదల నుంచి బయటపడతారు. చివరికి హస్తిన అంటే ఆ ప్రదేశాన్ని కొంత చివరికి మరి ధర్మరాజు అలా చూసినా కానీ ధర్మరాజు పెద్దవాడు, ధర్మరాజుకు యువరాజు పట్టాభిషేకం చేస్తాడు, కానీ రాజ్యభారాన్ని ఏమీ ఇవ్వడు. ఇంకా ధృతరాష్ట్రుడికి రాజ్యం పరిపాలించాలి అనేటువంటి కుతూహలం, అంటే ఇది అత్యాశతో ధృతరాష్ట్రుడు పేర్లోనూ ఉంది, ఇతరుల యొక్క రాజ్యం పైన ఆసక్తి కలిగినటువంటి వాడు. ఆ విధంగా ఉన్నటువంటి ధృతరాష్ట్రుడు మరి వారిని ఏదో ఒక కొంత పాడుబడ్డ భూమి లాంటి ప్రదేశాలు, ఇప్పుడు ప్రస్తుతము మనం హస్తినాపురం ఢిల్లీకి పక్కనగా ఉన్నటువంటి ఆ ప్రదేశంలో వారికి మీరు, ఎందుకంటే యువరాజుగా పట్టాభిషేకం చేశాను, కానీ నీకు రాజుగా బాధ్యతలు ఇవ్వాలంటే నువ్వు పరిపాలన ఎలా చేస్తున్నావు, రాజ్యాన్ని ఎలా చేస్తావు నేను చూసిన తర్వాత ఇస్తాను అని పంపిస్తే అడవులు అక్కడ ప్రాంతానికి అక్కడ ఇంద్రప్రస్థానాన్ని వాళ్ళతో తయారు చేసుకోవడం జరుగుతుంది. అయినా చివరికి ఆ శకుని వాళ్ళతో దుర్యోధనుడు వాళ్ళని మాయాజూదానికి పిలిచి రాజ్యాన్ని, సంపదలు అన్నిటినీ కూడా కొల్లగొట్టడము, తర్వాత దానికి తిరిగి రాజ్యాన్ని వాళ్ళకి ఇవ్వాలంటే 12 సంవత్సరాలు అరణ్యవాసం, 1 సంవత్సరం అజ్ఞాతవాసం అవన్నీ చేయాలి అని చెప్తారు. సో అవన్నీ చేసి తిరిగి వచ్చిన తర్వాత కూడా వాళ్ళకి ధర్మబద్ధంగా ఇవ్వవలసినటువంటి రాజ్యాన్ని గురించి అడిగితే వాళ్ళకి ఇవ్వరు. ఆ రాజ్యం కాకపోయినా సగరాజ్యం అన్న ఇవ్వమంటే ఇవ్వరు. చివరికి 5గురికి 5 ఊళ్ళు ఇవ్వమన్న, క్షత్రియులుగా రాజ్య పరిపాలన చేయాలి కాబట్టి 5గురికి 5 ఊర్లు ఇవ్వమన్నా అవి కూడా ఇవ్వము. దుర్యోధనుడు అయితే 5 ఊర్లు కాదు, సూది మనం మోపినంత ప్రదేశాన్ని కూడా ఈ భూమండలం పైన ఇవ్వను అని అంటాడట. అటువంటి పరిస్థితులలో యుద్ధం అనివార్యం అవుతుంది. ధృతరాష్ట్రుని యొక్క పుత్రులకు మరియు పాండురాజు యొక్క పుత్రులైనటువంటి పాండవులకు మధ్య యుద్ధం అనివార్యమై మరి ఆ కురుక్షేత్రము అనే పిలువబడేటువంటి ధర్మక్షేత్రంలో ఇరుపక్షాల వారు యుద్ధం చేయ సంకల్పిస్తారు. మరి కురుక్షేత్రం నందు యుద్ధం జరుగుతూ ఉంది అనేటువంటి విషయాన్ని గమనించినటువంటి ఆ ధృతరాష్ట్రుడు, ఎందుకంటే ఆ పవిత్ర స్థలం యొక్క ప్రభావము గురించి సందేహంతో భయపడుతూ ధృతరాష్ట్రుడు మరి తన యొక్క అనుచరుడైనటువంటి ఆ సంజయుడితో కురుక్షేత్ర యుద్ధ రంగమున జరిగే సన్నివేశాలను ప్రత్యక్షంగా తలుచుకుంటాడు ఆ ధృతరాష్ట్రుడు. ఈయనే సంజయుడు, ఈయన ధృతరాష్ట్రుడు. ఇది ఇక్కడ ఈ నేపథ్యము. హరే కృష్ణ.
హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా క్లియర్నే? వినిపిస్తుంది ప్రభుజీ. ఎవరి నుంచో డిస్టర్బెన్స్ వస్తుంది అప్పుడప్పుడు. లేదు ప్రభుజీ. హరే ఓకే, కృష్ణ. సర్లేండి. హరే కృష్ణ. సో అది ఇక ఆ సందర్భంగా కురుక్షేత్ర రణరంగంలో ఈ భూమండలంలో ఉన్నటువంటి వారందరూ కూడా కొంతమంది దుర్యోధనుడి పక్షాన యుద్ధం చేయడానికి వస్తారు, మరికొంతమంది పాండవుల పక్షాన యుద్ధం చేయడానికి వస్తారు. ఈ భూమండలంలో ఉన్నటువంటి మొత్తం రాజులు ఇరు పక్షాల వైపు విడిపోయి కురుక్షేత్ర యుద్ధం జరుగుతుంది. మహాభారత యుద్ధం అనొచ్చు, కురుక్షేత్ర యుద్ధం అన్న మహాభారతమైన యుద్ధం. ఈ యుద్ధంలో మొత్తం 18 అక్షౌహిణుల సైన్యము యుద్ధంలో వినియోగపడుతుంది. దాదాపుగా ఒక అక్షౌహిణి 2 లక్షల కంటే ఎక్కువ, కాబట్టి అంతమంది ఆ యుద్ధంలో పాల్గొంటూ ఉన్నారు. అందులో 11 అక్షౌహిణుల సైన్యము మరి కౌరవుల వైపు నుండి, కేవలం 7 అక్షౌహిణుల సైన్యము పాండవుల వైపు నుంచి యుద్ధంలో పాల్గొనడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా యుద్ధ సన్నద్ధమై కురుక్షేత్రంలో వాళ్ళంతా యుద్ధాన్ని చేయడానికి మరి సిద్ధంగా ఉన్నటువంటి సమయంలో అక్కడ ఏం జరుగుతుందో తెలుసుకోవాలనేటువంటి ఆతృతతో ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శి మరియు రథసారథి అయినటువంటి సంజయుడిని అడుగుతాడు. సంజయుడు వ్యాసుల వారి యొక్క శిష్యుడు కాబట్టి పరంపరలో ఉన్నటువంటి వాడే. ఆత్మజ్ఞానం ద్వారా ఆ కురుక్షేత్ర రణరంగంలో ఏం జరుగుతుందో ఆ విషయాలన్నింటినీ కూడా తెలుసుకొని దర్శించి చెప్పగలిగేటువంటి వాడు. హృదయంలో దర్శించుకొని ధృతరాష్ట్రుడికి చెప్తూ ఉంటాడు. ఇది ఈ విధంగా భగవద్గీత ధృతరాష్ట్రుడు మరియు సంజయుల మధ్య జరిగేటువంటి ఒక సంభాషణగా మొదలై జరుగుతూ ఉన్నటువంటిది. ఓకేనా, ఇక ప్రారంభించుకున్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము. సో ఇది ధృతరాష్ట్రుని యొక్క విచారణ లేదా ధృతరాష్ట్రుడు సంజయుడిని ప్రశ్నించుట అనుకోవచ్చు ఇది. సో ఆ విధంగా ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా భగవద్గీత ప్రారంభమవుతుంది. ధృతరాష్ట్రుడు సంజయుడిని ప్రశ్నించడము ద్వారా. సో ఈ శ్లోకం చెప్పబడుతుంది. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేత యుయుత్సవః మామకా పాండవాశ్చైవ కిం అకుర్వత సంజయ. సో సంజయుడుతో ధృతరాష్ట్రుడు అంటున్నాడు, ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు, ధర్మక్షేత్రే కురుక్షేత్రే అంటున్నాడు కదా మొదటి పదం. ధర్మక్షేత్రే కురుక్షేత్రే, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రం, ధర్మానికి నిలయమైనటువంటి ప్రదేశము కురుక్షేత్రము. ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు మామకాహ అంటూ చెప్తున్నటువంటి నా తనయులు మరియు పాండురాజు తనయులు పాండవాచైవ కిం అకుర్వత సంజయ. యుద్ధ సన్నద్ధులై ఇక్కడ సమవేత యుయుత్సవః కిం అకుర్వత సంజయ, యుద్ధ సన్నద్ధులై సమావేశమైన తర్వాత ఏమి చేసిరి? యుద్ధ సన్నద్ధులై యుద్ధానికి వెళ్ళి యుద్ధం చేయాలి కదా, ఏం చేస్తారు? కానీ ఆ ధృతరాష్ట్రుడికి ఒక భయం ఉంది. ఏంటంటే
ఆయన తన కుమారులు ఎలాగూ దుర్మార్గులే అయినప్పటికీ కూడా వారి యొక్క పక్షపాతం అంటే తన కుమారుల పట్ల పక్షపాతం కలిగిన వాడై ఉండి వాస్తవానికి ధృతరాష్ట్రుని యొక్క పుత్రులు పాండురాజు యొక్క పుత్రులు ఇద్దరు కూడా కురువంశానికి చెందినటువంటి వాళ్ళే. కానీ ఇక్కడ మామక పాండవాచైవ అంటూ విడదీసి వాళ్ళని వేరు చేస్తూ మాట్లాడి శత్రువులుగా చూస్తూ ఉన్నారు. సో మరి ఏం చేశారు అని ఎందుకు అడుగుతున్నారంటే సంధి జరగడం ఆయనకి ఇష్టం లేదు. నా పుత్రులే యుద్ధంలో అంటే యుద్ధం చేయాలి, వాళ్ళ పేట్ ఎలా ఉందో, వాళ్ళ యొక్క భవిష్యత్తు ఎలా ఉందో, వాళ్ళ రాత ఎలా ఉందో తెలుసుకోవాలి. పోయారు యుద్ధంలో. ఒకవేళ రాజ్యం వస్తే నేను మళ్ళీ మహారాజు యొక్క తండ్రిగా ఉండిపోతాను అని ఒక మరి ఇంకొకటి చెప్తారు, డౌట్ కూడా ఉంది. ఎందుకంటే దేవదేవుడైన శ్రీకృష్ణుడు అర్జునుడికి రథసారథిగా ఉన్నాడు. ఎప్పుడు కూడా చాలామందికి చాలా డౌట్స్ ఉండి కృష్ణుడు పాండవుల పక్షాన ఎందుకు ఉండాలా అంటే, పాండవుల పక్షాన లేడు ఆయన, ధర్మం పక్షాన ఉన్నాడు. ధర్మం ఎటువైపు ఉంటే భగవంతుడు అటువైపు ఉంటాడు. కానీ ఈ సరైన అవగాహన లేనటువంటి మిడిమిడి జ్ఞానం కలిగినటువంటి కొంతమంది వ్యాఖ్యానాలు చేస్తూ ఉంటారు. మాయలు చేశాడు కృష్ణుడు యుద్ధంలో పాండవులను గెలిపించడానికి అంటే, అది ధర్మబద్ధమైనటువంటి విషయాలే చేశాడు తప్ప ఎక్కడా కూడా అధర్మపరంగా యుద్ధాన్ని చేసినటువంటి సంఘటనే లేదు. యుద్ధం ప్రారంభమైందే ధర్మం కోసం. ఎందుకంటే దాయాదులుగా అన్నదమ్ములుగా పంచుకోవలసినటువంటి రాజ్యాన్ని పంచుకోకుండా, వాళ్ళకి ఇవ్వకుండా, వాళ్ళు ఉంటే ఏదో అవుతుందని లక్క ఇంట్లో పెట్టి దహనం చేయడము, విషమిచ్చి చంపడానికి ప్రయత్నం చేయడము, ఎన్నో పనులు చేశారు పిల్లలుగా ఉన్నప్పుడే. వాళ్ళు ఎంతో వాటన్నిటి నుండి కూడా వారి యొక్క పినతండ్రి అయినటువంటి విదురుడు మరియు మేనబావ అయినటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క అనుగ్రహం ద్వారానే వారు బయటపడి ఇప్పటి వరకు ఉన్నటువంటి పరిస్థితి. సో మరి కనుక ఒక రకంగా తన కుమారులు రాజ్యం పొందాలి, మామకా అంటూ ఉన్నాడు. రాజ్యం పొందాలి అనేటువంటి అభిలాష ఉంది. మరో పక్క భయం కూడా ఉంది. వాళ్ళ కుమారుల యొక్క విజయ అవకాశం పైన భయం కూడా, కొంత సందేహం ఉంది. ఇంకొకటి ముఖ్యమైనటువంటి అంశం ఏంటంటే, ధర్మక్షేత్రే కురుక్షేత్రే అని చెప్పబడినట్లుగా ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రం అది చాలా ప్రముఖమైనటువంటి కురు వంశం. ఇక్కడ కురు అనేటువంటి వాడు ఆ ప్రదేశాన్ని ఎంతో సాగు చేసి ఉన్నటువంటి ప్రదేశంగా, యజ్ఞయాగాదులు చేసినటువంటి ప్రదేశంగా చెప్తూ ఉంటారు. అందుకే అది కురుక్షేత్రంగా పేరు ప్రసిద్ధి. ఆ ప్రదేశానికి దేవతలు కూడా అక్కడికి వచ్చి యజ్ఞయాగాదులు చేయడానికి ఇంట్రెస్ట్ చూపిస్తారట. అంత ధర్మ నిలయమైనటువంటి ప్రదేశం. మరి ఆ ప్రదేశానికి పోయినటువంటి తన కొడుకులు ఎట్లాగూ దుర్మార్గులు అని తెలుసు. ఏమో దుర్మార్గులు కూడా మనసు మార్చుకొని సంధి చేసుకుంటారేమో అనే సందేహం కూడా ఉందట ఆయనకి. కనుకనే ఆ విధంగా అడిగారు అనేటువంటి. సో కాబట్టి ఆ రక్తపోతాన్ని నిరోధిస్తూ సంధి చేసుకుంటారేమో, సంధి జరగడం ఆయనకి ఇష్టం లేదు. కానీ మరి క్షేత్రం అంటే ఒక వ్యవసాయ భూమి, సాగు భూమిని క్షేత్రం అంటాం మనం. మరి శ్రీకృష్ణుడు క్షేత్రజ్ఞుడు, సర్వక్షేత్రజ్ఞుడు. సాధారణంగా ఎవరి భూమికి వాళ్ళు క్షేత్రజ్ఞుడుగా ఉంటాము. కానీ సర్వక్షేత్రజ్ఞుడుగా భగవంతుడు. మరి క్షేత్రంలో వ్యవసాయం పండించేటువంటి సందర్భాలలో
పంట పొలాల్లో పంట మొక్కలతో పాటు కలుపు మొక్కలు పెరిగితే ఏం చేస్తాం? పీకి పారేస్తాం, ఏరివేస్తాం. మరి శ్రీకృష్ణుడు ఆ అధర్మ ప్రవర్తన కలిగినటువంటి కలుపు మొక్కలు వంటి ఈ కౌరవులందరినీ కూడా ఏరివేస్తాడు. ధర్మ పిత అయినటువంటి శ్రీకృష్ణుడు మరి ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నిలబడి ఉన్నాడు. సో అది ముఖ్యమైనటువంటి భయం. సో ఆ విధంగా విచారణ ద్వారా భగవద్గీత ప్రారంభమవుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. ఇక మనకి 2వ శ్లోకం నుండి 11వ శ్లోకం వరకు కూడా ఆ సైన్యాన్ని వివరించడంలో దుర్యోధనుడి యొక్క భయము, అలాగే ఆ రాజ నీతి చాతుర్యము ప్రదర్శిస్తూ ఉన్నాడు అని చెప్తూ ఉంటుంటారు ఈ శ్లోకాలలో. దుర్యోధనుడి భయముతో పాటుగా అతని యొక్క దౌత్యం, రాజనీతి యొక్క చాతుర్యం. సో అందుకే తన గురువు గారైనటువంటి ఆ ద్రోణాచార్యుని సమీపించి పాండుపుత్రుల యొక్క గొప్ప సేనాబలాన్ని, సొంత సేనాబలాన్ని గురించి వివరిస్తూ ఉంటుంటాడు అన్నట్టు. ఎందుకంటే వాస్తవానికి అప్పటివరకు అరణ్యవాసము, అజ్ఞాతవాసం చేసి వచ్చినటువంటి పాండవుల పక్షాన అంతమంది సైన్యం వచ్చి ఉంటారు అని కూడా అతడు ఎక్స్పెక్ట్ చేయలే. తక్కువే వచ్చింది. ఎందుకంటే వాళ్ళు ఆల్రెడీ పరిపాలిస్తూ ఉన్నటువంటి వాళ్ళు, ధృతరాష్ట్రుడు, దుర్యోధనుడు, కర్ణుడు, వీళ్ళంతా కూడా రాజ్య పరిపాలన చేస్తూ ఉన్నారు. వారికి సహకారంగా భీష్మ పితామహులు ఉన్నారు, ద్రోణాచార్యులు ఉన్నాడు, కృపాచార్యుడు ఉన్నాడు. సో కనుక వారి పక్షాన ఇక్కడ ఎక్కువ వచ్చారు. కానీ పాండవుల పక్షాన కూడా వాళ్ళు ఎక్స్పెక్ట్ చేసిన దానికంటే ఎక్కువగా వచ్చారు. సో అదొక రకంగా భయం ఉంది. సో అందుకే ఆయనే స్వతహాగా యుద్ధంలో మరి రాకుమారుడు ఆయన ఎక్కడ పోవద్దు, ఆయన దగ్గరికి అందరు రావాలి. కానీ ఇక కొంత భయంతో వెంటనే లేచి అక్కడి నుంచి భీష్మ ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఆ విధంగా మాట్లాడుతున్నాడు, ఏం చేస్తున్నాడు అనేటువంటి విషయాన్ని సంజయుడు చెప్తున్నాడు. ఇప్పుడు సంజయుడినే అడిగాడు కదా ధృతరాష్ట్రుడు. ఆ ధృతరాష్ట్రుడికి సంజయుడు సమాధానంగా చెప్తూ ఉన్నటువంటి అంశము, దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సో మరి ఇంకా సంజీవుడు చెప్తూ ఉన్నాడు. మరి ఆయన ఇక్కడ ముఖ్యంగా పాండురాజు యొక్క పుత్రుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుని సమీపించి ఈ పలికినటువంటి విషయాన్ని ఇక్కడ మనకి సంజయుడు చెప్తూ ఉన్నటువంటిది. ఏమంటున్నాడు ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశము, ఓ రాజా, పాండు తనయుల ద్వారా వ్యూహంగా ఏర్పాటు చేయబడినటువంటి ఈ సైన్యాన్ని చూసినటువంటి నీ పుత్రుడైనటువంటి రాజు అయిన దుర్యోధనుడు తన గురువు దగ్గరకు వెళ్ళి ఈ విధంగా అంటూ ఉన్నాడయ్యా అంటూ చెప్తున్నారు. ఏమంటున్నాడట, పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమతా. సో ఇక దుర్యోధనుడు ద్రోణాచార్యుడితో అంటూ ఉన్నాడు,
ఓ గురువర్యా, ఓ ఆచార్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపదుడు యొక్క పుత్రుడైన పుత్రుడి చేత అత్యంత వ్యూహంగా అంటే నేర్పుగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడవయ్యా, చూడండి అంటూ అడుగుతూ ఉన్నాడట, చెప్తున్నాడట దుర్యోధనుడు. సో ఎందుకంటే దుర్యోధనుడు ఆచార్యుడైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి మీ బుద్ధి కుశలుడైనటువంటి శిష్యుడు అయిన ఆ ద్రుపద పుత్రుని చేత దృష్టద్యుమ్నుడు మొదట పాండవుల యొక్క సైన్యానికి అధ్యక్షులుగా ఉండి ఆ సైన్యాన్ని అంతటినీ కూడా ఒక క్రమమైనటువంటి పద్ధతిలో ఏర్పాటు చేస్తాడట యుద్ధ సన్నద్ధాలు అక్కడ. సో కనుకనే అంటూ ఉన్నాడు, మీ బుద్ధి కుశలుడు అయిన శిష్యుడు ఎవరు అంటారా? ద్రుపదుని యొక్క పుత్రుడు, ఈ పాండు రాజు యొక్క అంటే ఆ పాండురాజు పుత్రుల యొక్క సైన్యాన్ని చాలా వ్యూహంగా ఏర్పాటు చేశారు చూడు అంటూ చెప్తున్నాడు. ఇంకా కొనసాగింపుగా చెప్తాడు, ఆ పాండవుల సైన్యమునందు భీమార్జునులతో సమానంగా యుద్ధం చేయగలిగేటువంటి సూర్యులైనటువంటి ధనుర్ధరులు పెక్కురుగలరు. అందులో యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైనటువంటి మహాయోధులు ఉన్నారు అంటూ చెప్పినటువంటిది. అంతేకాకుండా ఇంకా చెప్తాడు, ఆ దుష్టకేతు, చేకితానుడు, కాశీరాజు, పురజిత్తుడు, కుంతిభోజుడు, శైబ్యుడు వంటి శూరులైన మహాయోధులు కూడా అందులో ఉన్నారు. సో పరాక్రమవంతుడైన యుధామన్యుడు, శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రాతనయుడు అయిన అభిమన్యుడు, ద్రౌపది యొక్క కుమారులు ఉప పాండవులు 5 ఉప పాండవులు కూడా ఆ పాండవుల సైన్యములందు ఉన్నారు. వీరందరూ మహారథులే. సో ద్రౌపదికి పాండవులు 5 ద్వారా 5 కుమారులు, వారిని ఉప పాండవులు అంటారు. ప్రతివింధ్యుడు ధర్మరాజు యొక్క పుత్రుడు, శృతసోముడు భీముని యొక్క పుత్రుడు, శృతకర్ముడు అర్జునుడి పుత్రుడు, శతానీకుడు నకులుని యొక్క పుత్రుడు అంటే ద్రౌపదికి పుట్టినటువంటి, శృతసేనుడు సహదేవుని యొక్క పుత్రులు. సో వీరు 5 కూడా ఉప పాండవులు. ఇక్కడ ద్రౌపది కుమారులు. సో ఈ విధంగా మరి పాండవ సైన్యాన్ని గురించి చెప్తూ ఆయన వాళ్ళ యొక్క విషయాలను ఇక్కడ ప్రస్తావిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాం. సో ఈ క్రమంలోనే ఇక్కడ దుర్యోధనుడు పాండవుల సైన్యాన్ని చూసి మొదట లోపల కొంత భీతి చెందాడు అని చెప్తారు. కానీ ఆ భయాన్ని బయటకు కనపడనివ్వకుండా గురువును గౌరవించినట్లుగా లేచి ఆయన దగ్గరకు వెళ్ళి స్వయంగా ద్రోణాచార్యుల వారి దగ్గరకు వెళ్ళి మాట్లాడడం జరిగింది. అదే రాజకీయ చతురత అని అంటారు. సో ఇక్కడ దుర్యోధనుడు ఆ విషయంలో రాజకీయ చతురతను చాలా పకడ్బందీగానే కలిగి ఉండి ప్రదర్శిస్తూ ఉన్నారు. అలాగే ఇంకొక ముఖ్యమైనటువంటి అంశం ఈ శ్లోకాలలో మనం చూసినటువంటిది ఏంటంటే, ఆయన దగ్గరికి వెళ్ళిన తర్వాత దుర్యోధనుడు అంటారు, ఓ ఆచార్య, ఓ గురువర్యా, మీ ప్రియ శిష్యుడైన ద్రుపద పుత్రుని చేత ఈ పాండురాజు పుత్రుల యొక్క సైన్యము
కూర్చబడినది. అంటే ఇక్కడ దుర్యోధనుడు ద్రోణాచార్యుడిని కొంచెం ఎత్తి చూపుతున్నారు అని చెప్తారు ఆచార్యులు. ఎందుకంటే ఆ ద్రోణాచార్యుడికి ద్రుపదుడికి కొంత వైరం ఉంది. ఏం వైరం అంటే, ఈ పూర్వకాలంలో ఆశ్రమాలు ఉండేవి. రాజకుమారులైనా పేదవాడి కుమారుడైనా అందరూ కూడా ఆశ్రమంలో ఒకే విధంగా చదువుకునేవాళ్ళు. ఇప్పట్లాగా డబ్బున్నోడంతా ఏదో దగ్గరికి వెళ్ళి, డబ్బు లేని వాళ్ళు ఇంకొక స్కూల్కి వెళ్ళేటువంటిది లేదు. పూర్వకాలంలో అందరూ కూడా ఆశ్రమ పాఠశాలకు వెళ్ళాలి, గురుకులాలకు వెళ్ళాలి. గురుకులాల్లోనే అందరూ నేర్చుకునేవాళ్ళు. ఆ సమయంలో ద్రుపదుడు, ద్రోణాచార్యుడు ఇద్దరు బాల్యమిత్రులు. బాల్యంలో ఇద్దరు మంచి స్నేహితులుగా ఉంటారు. నేర్చుకుంటున్నటువంటి సమయంలో వారి గురువు గారి దగ్గర. అయితే అప్పుడప్పుడు స్నేహితుల మధ్య జరిగే సంఘటనలో మాట్లాడుకుంటాం కదా, ఏం కావాలరా నీకు చెప్పు, భవిష్యత్తులో నేను నా దగ్గరకు వస్తే నీకేం కావాలంటే అది ఇస్తా అని చెప్పి మాట్లాడతాం కదా. స్కూల్ స్నేహితులో, కాలేజీ స్నేహితులో, ఎక్కడో స్నేహితులను కలిసినప్పుడు. ఇక్కడ ద్రుపదుడు కూడా రాజకుమారుడు, ఈ ద్రోణుడేమో బ్రాహ్మణ పుత్రుడు. వీళ్ళిద్దరికి మంచి స్నేహం ఏర్పడింది. ఆ స్నేహ భావంతో ఏం కాదు ద్రోణ, నీకెప్పుడైనా భవిష్యత్తులో ఇబ్బంది కలిగితే నా దగ్గరికి రా, నా రాజ్యంలో సగభాగం నీకు ఇస్తా అని అంటాడు. రాజకుమారుడు కదా, ప్రలోభం బాగా అలా పలికాడట. అయితే ఒకసారి ఇక ఇద్దరు ఆ గురుకులాన్ని నుంచి బయటకు వెళ్ళిపోతారు. ఎవరి పరిస్థితులు వాళ్ళు విద్యలు నేర్చుకుంటూ ఉంటారు. ఈయన ద్రోణుడు తన బ్రాహ్మణ వృత్తి చేసుకుంటూ ఉంటాడు. ద్రుపదుడేమో మంచిగా రాజ్యాన్ని పరిపాలిస్తూ రాజుగా ఉంటాడు. అయితే ద్రోణాచార్యుడికి ఒక కుమారుడు కలుగుతాడు. ఆయనే అశ్వత్థామ. అశ్వత్థామను గురించి అందరం కూడా మనం ఇప్పుడు చెప్పుకుంటూ ఉంటాము, ఇంకా చిరంజీవిగానే ఉన్నాడు అని. సరే, బాలుడుగా ఉన్న అశ్వత్థామకు ఆహార విషయంలో కొంచెం పేదరికాన్ని అనుభవిస్తూ ఉన్నాడు ద్రోణుడు. వాళ్ళ పరిస్థితి ఎలా ఉంది అంటే, గోవు పాలు పట్టడానికి కూడా వాళ్ళ దగ్గర లేవు, గోవులు లేవు, పాలు పట్టేటువంటి పరిస్థితి లేదు. పక్క వాళ్ళు ఎవరన్నా పాలు తాగుతుంటే తల్లి దగ్గరకు వచ్చి, అమ్మా నేను కూడా పాలు కావాలి, నాకు పాలు పోయేవా అంటే ఆమె ఏం చేసేదట అంటే, పిండి బియ్య పిండో లేదా ఏదో అప్పుడు ఉన్నటువంటి పిండిలు నీళ్ళల్లో కొంచెం కలిపి ఇవే పాలని ఇచ్చేదట. సో ఆ విధమైనటువంటి కొంచెం పేదరికాన్ని అనుభవిస్తూ ఉన్నటువంటి సందర్భంలో ద్రోణాచార్యుడికి ఒకసారి గుర్తుకొస్తుందట, అయ్యో నా మిత్రుడు, బాల్యమిత్రుడు ద్రుపదుడు ఉన్నాడు కదా, సరే వాడిని నాకు రాజ్యాలు వద్దు, పాడొద్దు, బ్రాహ్మణుడిని నేనేం చేసుకుంటా రాజ్యాలు ఇవన్నీ, వెళ్ళి కొన్ని గోవులు అడుగుదాము, నా బాలుడినైనా నా పుత్రుడిని ఆ విధంగానైనా నేను పోషించుకోవచ్చు అని వెళ్తాడట. వెళ్ళగానే ముందుగానే ద్వారం వద్దనే రాజపాలకులు, ద్వారపాలకులు ఉంటారు కదా, ఆ రాజు భటులు, వాళ్ళు ఆపుతారు. ఆపితే, నేను మీ రాజుగారి యొక్క బాల్య స్నేహితుడిని వచ్చాను అంటే వాళ్ళు నవ్వి పక్కకి నెట్టేస్తారట. లేదు బాబు, మీరు వెళ్ళి చెప్పండి అని అంటే, సరే ఎట్లో కష్టపడి వాళ్ళని వాళ్ళ బతిలాడుకుంటూ, అప్పుడప్పుడు గేట్లు సెక్యూరిటీలు ప్రాబ్లమ్స్ బాగా ఉంటాయి కదా వెళ్ళడానికి. సో ఆ విధంగా ఏదో కష్టపడి లోపలికి వెళితే, మిత్రమా నాకు నువ్వు వాగ్దానం చేశావు, నీ బాల్యమిత్రుడిని నేను ద్రోణుడిని, మరి నాకు ఈ రాజ్యాలు ఇవన్నీ ఏం అవసరం లేదయ్యా, నువ్వు ఇస్తా అన్నావు కానీ నాకేం అవసరం లేదు, కొన్ని గోవులు ఇవ్వు, ఆ గోవులను తీసుకుని వెళ్ళి నేను మేపుకొని మంచిగా పాలు నా పిల్లల్ని నా కుటుంబాన్ని పోషించుకుంటాను అంటే, వాస్తవానికి ద్రుపదుడు
నిజాయితీగా అన్న మాటలేం కావు. ఏదో గొప్ప కోసం స్నేహితుల మధ్య అప్పుడు నేను చెప్పుకున్నాం కదా, ప్రగల్భాలు పలుకుతూ ఉంటాము. ఒక్కొక్కడికి విడిపోయేటప్పుడు స్కూల్లో కానీ అది చేసి, భవిష్యత్తులో ఏదైనా కావాలంటే మన దగ్గరికి రారా, అది చేస్తాం ఇది చేస్తాం. తీరా ఫోన్ చేస్తే ఫోన్లు కూడా ఎత్తేవాడు ఉండడు ఎవడు మనకి మిత్రులు కదా. సో ఇక్కడ ద్రుపదుడు కూడా నేనేదో మాట కన్నాను కానీ నువ్వెవడివి, నేను నీకు స్నేహితుడిని ఏంటి, నువ్వేదో కటిక పేద బ్రాహ్మణుడు ఎక్కడో ఉన్నటువంటి వాడివి, నా పరిస్థితి ఏంది, నేను సింహాసనం రాజుగా ఉన్నాను అంటూ అవమానపరిచి పంపిస్తాడట. సరే అవమానం జరుగుతుంది. దానికి మళ్ళీ ప్రతీకారంగా భీష్మ పితామహుడు వీళ్ళని ద్రోణాచార్యుని ఆదరించి పిల్లలకు ఆ 100 కౌరవులకు 5 పాండవులకు వీళ్ళందరికీ విద్యలు నేర్పమని రాజ్యంలో ఉంచుకుంటాడు. వాళ్ళకి విద్యలు నేర్పినాక గురుదక్షిణగా ద్రుపదుడిని బంధించి తీసుకురమ్మంటే మాట చెప్తూ ఉండగానే కౌరవులందరూ పోయి ద్రుపదుడిని బంధిస్తా అని పోయి వాళ్ళే బందీలు అవుతారు. అప్పుడు పాండవుల్లో అర్జునుడు వెళ్ళి ద్రుపదుడిని బంధించి తీసుకొస్తారు. సో ద్రుపదుడు దాన్ని చిన్నపిల్లవాడి చేతిలో నేను బందీనయ్యాను అని అవమానాన్ని భరించలేక, అది చేసినటువంటి ఆ విద్యలు అవన్నీ నేర్పినటువంటి వాడేవాడు, ద్రోణాచార్యుడు. కాబట్టి ద్రోణాచార్యుడిని సంహరించేటువంటి ఒక పుత్రులు కావాలి అని పుత్రకామేష్టి యాగం వంటి ఒక యాగాన్ని యజ్ఞం చేస్తాడు. ఆ యజ్ఞంలోనే దృష్టద్యుమ్నుడు మరియు ద్రౌపది సీత మాదిరిగానే యోని నుండి జనించినటువంటి ఆమె కాదు. ఒక అద్భుతమైనటువంటి 5 అంశాలు, 5 భార్యలేంటి ఇవన్నీ 5 భర్తలేంటి ఇవన్నీ చాలా ఉంటాయి. వాటన్నిటికీ కారణం ఆమె సాధారణమైనటువంటి ఆమె కాదు. డైరెక్ట్గా యజ్ఞంలో నడుచుకుంటూ వచ్చినటువంటి మహాశక్తిశాలిరాలు ద్రౌపది. సో ఆ యజ్ఞంలో వీళ్ళిద్దరు లభిస్తారు, ద్రౌపది మరియు దృష్టద్యుమ్నుడు. ఆ దృష్టద్యుమ్నుడు ద్రుపదుడిని ద్రోణాచార్యుని సంహరించడానికి వరంగా పుట్టినటువంటి వాడే. అటువంటి దృష్టద్యుమ్నుడు విద్యలు నేర్చుకోవడానికి ద్రోణాచార్యుడి దగ్గరికి వెళ్తే ఎటువంటి సంకోచం లేకుండా, ఒక ఉత్తమ బ్రాహ్మణుడి యొక్క లక్షణం అది, ఎటువంటి సంకోచం లేకుండా ఆ దృష్టద్యుమ్నుడికి అన్ని విద్యలు నేర్పుతాడట. దాన్ని ఇక్కడ ఎత్తి చూపారు అని చెప్తారు. నీ బుద్ధి కుశలతమైన శిష్యుడు, ఈరోజు నువ్వు ఆయనకి ఎట్లాగూ నిన్ను సంహరించడానికి పుట్టినవాడని తెలుసు నీకు, ఎందుకంటే వరం ద్వారా పొందినటువంటి వాడు. ద్రౌపదుడు ఎందుకు యజ్ఞం చేశాడంటే నిన్ను సంహరించేటువంటి ఒక పుత్రుడు కావాలని యజ్ఞం చేశాడు. ఆ యజ్ఞంలో వచ్చినటువంటి వాడికి నువ్వు విద్యలు నేర్పావు. ఈరోజు నీ ఎదుటి పక్షంలో ఉండి యుద్ధం చేయడానికి వచ్చాడు. నువ్వు సర్వసైన్యాధికారిగా ఉన్నావు, అటువైపు నుంచి వాడు సైన్యాధికారిగా ఉన్నాడు, నిన్ను సంహరించడానికి ఉన్నాడు అని ఎత్తి పొడిచినట్లుగా అది రాజకీయ చతురత అంటారు దాన్ని. సో ఆ విధంగా చేశారని చెప్తారు. ఇది అసలు ఉద్దేశము, ఆ విధంగా అనడానికి కారణము. గతం చూస్తే కొన్ని ఇవన్నీ కూడా లింకులు చాలా ఉంటాయి ఒకదానికొకటి. సో ఆ విధంగా మరి దుర్యోధనుడు పాండవుల సైన్యాన్ని గురించి చెప్పినటువంటిది. ఇక ఆ విధంగా పాండవుల సైన్యాన్ని గురించి వివరించిన తదుపరి ఆ దుర్యోధనుడు తన సైన్యాన్ని గురించి చెప్తాడు. ఆ శ్లోకాలు కొన్ని చూద్దాము. హరే కృష్ణ. సో ఆ విధంగా పాండవుల సైన్యాన్ని గురించి వివరించిన తదుపరి దుర్యోధనుడు ఇక తన సైన్యాన్ని గురించి చెప్తూ ఉన్నారు. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ శ్లోక చదువుతారా? హరే కృష్ణ ప్రభుజీ. చదవండి. ఇంకెవరైనా కూడా నెక్స్ట్ శ్లోక చదవడానికి రెడీగా ఉంటే హ్యాండ్ రైజ్ చేద్దరు, కానీ ఇది మాత్రం మీరు చదవండి మాతాజీ. ఓకే ప్రభుజీ. వీలవుతుందా? హరే కృష్ణ ప్రభుజీ. వీలవుతుంది కదా? ఓకే చదవండి. చదువుతున్నా ప్రభుజీ.
అస్మాకం తు విశిష్టా ఏ తాని బోధద్విజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమి తే. హరే కృష్ణ ప్రభుజీ. హరే ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక పాండవుల సైన్యాన్ని గురించి తెలియజేసిన తదుపరి ఇక దుర్యోధనుడు తన సైన్యాన్ని గురించి చెప్తూ ఆ ద్రోణాచార్యుడితో అంటూ ఉన్నాడట, ఓ బ్రాహ్మణోత్తమా, నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గురించి మీ కొరకై నేను తెలియచేస్తాను, వినండి అంటూ చెప్తూ ఉన్నాడు. హరే కృష్ణ. హైమావతి మాతాజీ, హైమావతి ఇంతకుముందు హ్యాండ్ రైజ్ చేశారు. హైమావతి మాతాజీ అన్మ్యూట్ చేసుకోండి. మాతాజీ అన్మ్యూట్ ఆప్షన్ ఇవ్వండి ఆ మాతాజీ. హరే కృష్ణ. వైఎస్ లక్ష్మి మాతాజీ. ఇచ్చాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామాలు. ప్రణామాలు. శ్లోకం. భవాన్ భీమచ్చ కర్ణచ్చ కృపచ్చ సమితింజయః అశ్వత్థామా వికర్ణచ్చ సౌమదత్తి తదైవ చ. థాంక్యూ ప్రభు. భవాన్ భీష్మచ్చ. సో ఇక్కడ అంటున్నాడు దుర్యోధనుడు ద్రోణాచార్యుడితో చెప్తూ ఉన్నారు, భవాన్ అంటే మీరు, ఎవరిని ఇక్కడ యుద్ధమునందు ఎల్లప్పుడూ విజయాలు సాధించేటువంటి మీరు ద్రోణాచార్యుడిని. అలాగే భీష్మ పితామహులు ఉన్నారు, ఎల్లప్పుడూ యుద్ధంలో విజయం సాధించగలిగేటువంటి మీరున్నారు నా వైపు. భీష్ముడు ఉన్నాడు, కర్ణుడు ఉన్నాడు, అలాగే కృపుడు, అలాగే అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు, ఆ సోమదత్తుని ధనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు కూడా మన సైన్యంలో కూడా ఉన్నారు. ఇంతకుముందు పాండవుల సైన్యాన్ని గురించి చెప్పాడు కదా, ఇప్పుడు ఆయన సైన్యాన్ని గురించి చెప్తున్నారు, ఎవరెవరు ఆయన సైన్యంలో ఉన్నారో అనేటువంటి అంశాన్ని. ఎందుకంటే ఇక్కడ భీష్మ పితామహులు కానీ ద్రోణాచార్యులను కానీ యుద్ధంలో ఓడించేటువంటి వాళ్ళు వేరొకరు లేరు. ఎందుకంటే పాండవులైనా కౌరవులైనా వీరి దగ్గరనే విద్యలు నేర్చుకున్నటువంటి వాళ్ళు. సో కాబట్టి మరి ఇక వారిని ఓడించేటువంటి యుద్ధ రంగంలో ఎల్లప్పుడూ విజయం సాధించగలిగేటువంటి వారు అసాధారణమైనటువంటి వీరు ఈ దుర్యోధనుడి పక్షాన ఉన్నటువంటి ద్రోణాచార్యుడు, అలాగే భీష్మ పితామహులు, వారితో పాటుగా దుర్యోధనుడి సోదరుడైనటువంటి వికర్ణుడు ఉన్నాడు, అశ్వత్థామ, ద్రోణాచార్యుని యొక్క పుత్రుడైనటువంటి అశ్వత్థామ, సౌమదత్తుడు లేదా భూరిశ్రవుడు, ఇంకా మరి కర్ణుడు, వీళ్ళందరూ కూడా వారి పక్షాన ఉన్నట్లుగా వాళ్ళు ఇక్కడ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఈ శ్లోకం ఇంకెవరైనా చదవగలిగే వాళ్ళు, తెలిసిన వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు, లేకపోతే మాతాజీలు ప్రభుజీలు. హరే కృష్ణ. ఓకే మాతాజీ, వాళ్ళు ఇంకా మీరు చదివేసేయండి. ఓకే ప్రభు. అన్యే చ బహువశ్చూరా మదర్థే త్యక్త జీవితాః నానాశస్త్ర ప్రహరణాః సర్వే యుద్ధ విశారదాః. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ దుర్యోధనుడు ఇంకా చెప్తున్నాడు, ఓ గురువర్యా, నా కొరకు తమ జీవితాలను త్యాగము చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకా అనేక మంది ఉన్నారు. వారందరూ పలు విధములైన ఆయుధములను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగిన వారును అయి ఉన్నారు. ఎందుకంటే ఇంకా అనేక మంది ఆయన పక్షాన యుద్ధం చేయడానికి వచ్చి ఉన్నారు. అందులో జయద్రథుడు, కృతవర్మ, శల్యుడు వంటి ఎంతోమంది వీరులు ఆ దుర్యోధనుని కొరకు తమ జీవితాలను త్యాగం చేయడానికి కృతనిశ్చయులై ఉన్నారు అని చెప్తున్నారు.
ఒక రకంగా చెప్పాలంటే నా కొరకు జీవితాలను త్యాగం చేయడానికి సిద్ధంగా ఉన్నా అంటున్నాడే. మరి ఎప్పుడైతే దుష్టుడు అయినటువంటి దుర్యోధనుడి పక్షాన యుద్ధం చేయడానికి వచ్చారంటే వారు మరణించడానికి సిద్ధంగా ఉన్నట్లే భావించవలసినటువంటిది. సో హరే కృష్ణ. జీవి రెడ్డి ప్రభుకి ఇవ్వండి మాతాజీ, చదువుతారట. Yes, sir. నెక్స్ట్ శ్లోకం, 10వ శ్లోకం చదవండి ప్రభు. ప్రభుజీ ఇచ్చారా అన్మ్యూట్ మాతాజీ? చేసుకోండి ప్రభుజీ. ఇచ్చాను ప్రభుజీ. గురుజీ వినబడుతుందండి? మీరు చదవండి ప్రభు, మీరు చదవండి. అపరాప్తం తదాస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమే తేషాం బలం భీమాభిరక్షితం. హరే కృష్ణ ప్రభు. అపర్యాప్తం. సో ఇక్కడ చెప్తున్నారు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభి రక్షితం పర్యాప్తం త్విదమే తేషాం బలం భీమాభి రక్షితం. ఇక్కడ అపర్యాప్తం అంటే అపరిమితమైనటువంటి, అంటే మన బలం, మన సైనిక బలం అపరిమితంగా ఉన్నది. ఇంతకుముందే చెప్పాను కదా, 11 అక్షౌహిణులు కౌరవుల పక్షాన ఉన్నది. సో కాబట్టి మన బలము అపరిమితంగా ఉన్నది. బలం భీష్మాభిరక్షితం, మనమందరం కూడా భీష్మ పితామహుని చేత రక్షింపబడుతూ ఉన్నాము. పర్యాప్తం త్విదమే తేషాం అంటే ఆ పాండవుల యొక్క సైన్యము పర్యాప్తం అంటే పరిమితంగా ఉన్నది. ఎందుకంటే తక్కువ ఉంది కదా, వాళ్ళకంటే 7 అక్షౌహిణులే ఉన్నది, తక్కువగా ఉన్నది. ఇంకా మరి చిన్నవాడైనటువంటి భీష్ముడితో పోలిస్తే భీముడు చాలా ఒక రకంగా చాలా తక్కువ, ఆయనతో పోల్చడానికి కూడా కంపారిజన్ కాదు. మనకి భీముడు వేరే వాళ్ళతో పోల్చినప్పుడు పెద్ద బలవంతుడుగా చెప్పుకుంటాము, కానీ భీష్ముడి విషయానికి వస్తే వాళ్ళకి పితామహుడు కాబట్టి ఆయనతో పోల్చినప్పుడు ఇది. సో అందుకే అంటున్నాడు, భీముడి చేత జాగ్రత్తగా రక్షింపబడుతూ ఉన్నటువంటి పాండవులకి సైన్యము పరిమితంగా ఉన్నది ఆచార్య అంటూ చెప్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ అంటున్నాడు ఆ విధంగా చెప్పినటువంటి అంశాన్ని. హరే కృష్ణ. ఇంకెవరో హ్యాండ్ రైజ్ చేశారు మాతాజీ, విజయ మాతాజీ. వీలైతే ఈ శ్లోక చదవండి, లాస్ట్ శ్లోక ఈ రోజు క్లాస్కి ఇది. విజయ మాతాజీ, హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ప్రణామాలు. అయనేషు చ సర్వేషు యథా భాగమవస్థితాః భీష్మమేవాభిరక్షन्तు భవంతః సర్వ ఏవ హి. హరే కృష్ణ మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. సో ఇంకా చెప్తున్నారు, అయనేషు స సర్వేషు యథాభాగమవస్థితాః. సో ఇక ఆయన అంటున్నాడు ఇక్కడ ముఖ్య స్థానాలలో, అయనేషుష అంటే ముఖ్య స్థానాలలో అని అర్థం వస్తుంది. కావున కౌరవ సేనా నాయకులందరికీ, సర్వేషు అందరికీ, సో మీ యొక్క వ్యూహాత్మక అయనేషుచ వ్యూహాత్మక స్థానాలలో ఉంటూ ఆ స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారము అందించమని పిలుపునిస్తున్నాను అంటూ ఉన్నాడు. ఎందుకంటే ఇక్కడ ఏమన్నాడు పూర్వ శ్లోకంలో, మన సైన్య బలం లెక్కింపలేనిదిగానున్నది, మనము భీష్మ పితామహుని చేత సంపూర్ణంగా రక్షింపబడుతున్నాము. భీష్ముడు ఉన్నంతసేపు కౌరవులు ఓడిపోయే అవకాశమే లేదు. అయితే ఆ మాట అనంక వాళ్ళ తాతగారిని పోగొట్టుకున్నాడు, మిగిలిన వాళ్ళు ఏమైనా అలక పొందుతారేమో అని వెంటనే అందరినీ, అంటే కొంచెం దుర్యోధనుడు క్షత్రియుడిగా మంచి చాతుర్యం ఉన్నటువంటి వాడుగానే చెప్పుకోవచ్చు. ఒక రకంగా క్షత్రియంలో సరే దుర్మార్గుడైనప్పటికీ కూడా మంచి చాతుర్యంతో ఉన్నటువంటి వాడుగా, యుద్ధ నైపుణ్యం ఉన్నటువంటి వాడుగానే చెప్పుకోవాలి ఈ మాట, ఇవన్నీ కూడా చూస్తూ ఉంటే. అందుకే వెంటనే అంటున్నాడు, కౌరవ సేనా నాయకులందరికీ కూడా చెప్తున్నాను,
మీరు మీరు మీ యొక్క వ్యూహాత్మక స్థానాల్లో ఉండి భీష్మ పితామహుడికి సహకరించండి. అంటే మీరు కూడా భీష్ముడికి మీరు సహకారం చేయాలి. అంటే మీ సాయం భీష్ముడికి కూడా అవసరం అవుతుంది. ఎందుకంటే భీష్ముడి యొక్క పరాక్రమాన్ని పొగిడిన తర్వాత ఇతరులు తమను ఏమైనా చులకనగా చేశారని అనుకుంటారేమో అని తన యొక్క సహజమైనటువంటి రాజనీతి ధోరణిలో ఆ విధమైనటువంటి పలుకులు పలుకుతూ, ఎందుకంటే నో డౌట్ అబౌట్ భీష్మ పితామహుడు, భీష్ముడిని గురించి ఎటువంటి సందేహం లేదు. కానీ ఆయన ఉన్నంత కాలము ఎవరు, కాబట్టి ఆయన్ని రక్షించుకుంటూ ఉండాలి, వెనక వైపు నుండి పక్క వైపు నుండి ఎవడు వచ్చి ఆయన చంపేయకుండా. సో కనుక మీరు మీ యొక్క వ్యూహాత్మక స్థానాలలో ఉండి భీష్మ పితామహుడికి పూర్తిగా సహకరించండి అంటూ ఆ సైన్యాన్ని గురించి కొంత ఒక రకంగా మనసులో భయపడుతూనే సైన్యాన్ని గురించి పరిశీలిస్తూ మాట్లాడినటువంటి దుర్యోధనుడి యొక్క మాటలు మనము ఈరోజు ఈ శ్లోకాలలో చూసుకున్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. రేపటి క్లాస్లో మిగిలిన కంటిన్యూ చేద్దాము. ఇది ఈరోజు ఈ శ్లోకాలు. హరే కృష్ణ. శ్రీనివాస్